우리 은하에 이웃한 작은 은하인 소마젤란 은하가 서서히 죽어가는 증거가 포착됐습니다. 호주 국립대학과 연방과학원은 여러 대의 대형 전파 망원경 집합체를 이용해 소마젤란 은하에서 수소가 빠져나가는 것을 관측했다고 밝혔습니다. 수소는 별을 생성하는 주요 물질인데 연구팀은 수소가스가 고갈되는 것은 은하가 서서히 죽어가는 것과 마찬가지라고 설명했습니다. 이번 연구는 은하의 진화 과정을 연구하는 프로젝트의 하나로 진행됐으며 외소 은하에서 이런 모습이 분명하게 관측된 것은 이번이 처음입니다.